একরাম নি রে? ও একরাম নি রে? ওই বে, ওই জিতে এইগুরে লইয়া এই রোদর মধ্যে। না, ভাবছি ওগুলো কিছু কিনাকাটা লাগে, বই সই লাগে, সামনে পরীক্ষা। আর ভাবছি আইতে সময় তোরা চুল টুল কাটাই আইলাম, চুল লম্বা অই গেছে তো বেশি, গরমর দিন তো, ও কারণে লাইব্রেরি যাই গিয়া, আর আমি সময় পাই না তো আপনার। তে যাই গিয়া এখন আমি। না, তুমি উবাইছো দেখিয়া আমি অনো উবাইলাম। আর যাই গিয়া, পরে দেখা অইবো নে এক সময়। আচ্ছা, আও। কি রোদর মধ্যে লইয়া বার অইছে, এগুরে দেখো না, খাইয়া নাই কাম। এগু এক সিট, এ আর এক বড় সিট। ই রোদর মধ্যে অখন না বার অইয়া বিয়ালেও তো লইয়া যাইতে পারলো না। ও নেনাগুরে লইয়া এই ঠাটা রোদর মধ্যে বার অই গেছে, আর সময় পাইছে না গুরে লইয়া বার। কলটির ব্রেন ক্র্যাক, কলটির ব্রেন ক্র্যাক। আর কিতা করতাম না, না, আর বইয়া না যাই আর কি আমি। ওই তোমরা কিতা কররায় রে? পড়াশোনা অর নি? আর ইতা কিতা বই সই ছিতরাইয়া? ইতা কিতা পড়াশোনা নি? কিতা বা? ওরকম নি পড়াশোনা? বই ছিতরাইয়া? যাও। খাওয়া দাওয়া অই গেছে তো? যাও গিয়া ঘুমাও। অখন রাত্রে বহুত অই গেছে। যাও গিয়া ঘুমাও। আর বই সই ছিতরাইয়া ওরকম নি পড়ায়? তা যেমন তা মানুষ অইতা না, হ্যাঁ? ওরকম রাখে বলে বই। ওই, খালি ফিন ফিনি, ফিন ফিনি কিতা? তাড়াতাড়ি ঘুমাও, সকালে মাস্টার উস্টার আইবো, ঘুমাও, আর কুনু ডিস্টার্ব না। গফ উফ যেন না হয়, সুন্দর অইয়া ঘুমাও, ঠিক আছে? যেন আমি আর কিচ্ছু শুনি না, যাতে শব্দ উব্দ না পাই। নেও ঘুমাও, আমি ও রুমো যাইয়ার। ভাই, ওই ভাই, কাকু ঘুমাই গেছে। ভালা করিয়া দেখছত নি? ওই, ওই। চল। ওই, ঘুম উঠো, ওই, ঘুম উঠো, তাড়াতাড়ি ঘুম উঠো। দেখ, দেখ, দেখ। তাড়াতাড়ি ঢুক, ঢুক। ঢুক বেটা। ওই, ঢুক, ঢুক, ওই, ঢুকছি, ঢুকছি, ঢুকছি। শুরু কর, শুরু কর। টান মার, টান মার। ওরা আইয়া, আইয়া, দাঁড়া, দাঁড়া। ধর, ধর। দাঁড়া। ওই, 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 দিবা দিয়া, দাঁড়া, দাঁড়া, ওই, ওই, ওই। ওই, আর কি লাগে? মনো হয় তো ওটাই চিল্লাইরা। ইতার আবার কিতা অইগেলো গিয়া? দেখি চাই গিয়া। তোমরা কিতা অইছে বে? কিতা অইছে বে? আমারে খুলিয়া কও, কিতা অইছে? কিতা অইছে? কিতা অইছে বে? কই আছে? কই কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতা অইছে? তোর কিতা অইছে? কিচ্ছু অইছে না, আমরা তো গেম খেলা। গেম? কিতা গেম? ইটা কি জাতর গেম রে? ইটা কি জাতর গেম? মোবাইল দাও, mobile, mobile দাও, মোবাইল দাও, মোবাইল দাও, মোবাইল কই? এই, তুই মোবাইল, মোবাইল কই? হ্যাঁ? সিধা হও, সিধা হও, সিধা হও। মোবাইল দাও, মোবাইল দাও। দাও। এই, সিধা হও, সিধা হও, সিধা হও। বালিশ উলিশ দিয়ে ঘুমাও, যাও। আর এবারে যদি শুনি, তাহলে বুঝবায় তোমরা কিতা করি। ইস, ইতায় আমারে পাগল বানাই দিরা রে। ইতায় ঘুমাইতে দিরা না। কিতা কররা, কিতা তাল, তারার তাল বুঝা যায় না। আর পরে যদি শুনবো না নি, তে বুঝবায়। ইতায় কিতা আরম্ভ করছে? ঘুমাইতে দিরা না, রাইত তো রাইত অইছে। কে নিবো আবার কোন আপাঞ্জালে ধরলো রে? এ তো পাগল বানাই দিবা রে বা, তারে মনে হয় ডাক্তারর গেছে লইয়া যাইতে লাগবো। না রাইত ঘুমাইতে দিরা না কিচ্ছু। ইতা কি জাতর গেম রে বা? ইতারে মনে হয় ডাক্তার দেখানি লাগবো, নাইলে উপায় নাই। ডাক্তার দেখাতে লাগবো, আমার বুকে উকে দরদ দরদ করে রে বা। ইকবাল নি বে? ও ইকবাল, কিতা করস? ইনো কিতা করস? বেটা, ইনো কিতা করস? ইনো বইয়া দেখি খালি মোবাইল টিপাস। রইদে তালু মুলু জ্বালাইলাম, কিতা আরম্ভ করলে তুই ইনো বইয়া? গেছলাম বাজারেদি। কোন বাজার হবে? ও কৃষ্ণপুর বাজারেদি। গিয়া ইনো একরামে আমার সাইকেল লইয়া সামনে গেল। গিয়া আরেকগুরেও পাইছলাম, ইগুও খুয়াইলাম, তারেও খুয়াইলাম। এখন হে কুনবায় গেছে, ঘুরতে ঘুরতে আইয়া অনো বইলাম গরমর মাঝে। ইবা কই যাইতে? ঠান্ডা উন্ডা ওটা খাইলাম মানে, স্বপনদার দোকানো গেলে পান উন ওটা খাইলাম মানে। অখন তোরে দেখছি অনু কই, তে আর অনু বই যাই, ইবায় আর যাইয়ার না, ইনো আরামর বাক্কা জাগা আছে। তার লাগি আর কই অনু বই যাই। ওই হুনছত নি রে সুমন? কিতা বে? স্বপনদার তো বেরেইনে ঘুরের। খাইল নু পান উন খাই আইলাম অনু গিয়া। স্বপনর যে দুই চান্দর টুকরা ভাতিজা, ইতারে তো মোবাইলে খাইছে, তারেও খাইছে এখন। অনো বইয়া আমি চিন্তা করিয়ার, বেটার তো এখন গইড় চলের। পান দোকান দিয়া বেটায়, বুঝছস নি? আস্তা দিন দে পান দোকান, আর দিছে ভাতিজা দুগুরে মোবাইল কিনিয়া, ইতারে যেনু যাইলে গেলে, মানে দেখা যায় তারা খালি ও মোবাইলর ভিতরে। আর এদিন আমি ডরাই গেছি বেটা, মারবে, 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 ধরবে, ধরবে, আরম্ভ করছে। হেও বে ওলাবে। বুলে হে যুদি ভালা অইতো, তে মোবাইল দিল অইলে নানি, ও গুনতরে। এগুন আদরর দলা, এগুনতরে নানি এমন মায়া করছে নানি, এগুন অখন পুরা, তে হে নাচের নি, আরো বেশি নাচবো। পুরা দমলো। সিদিন একরামর লগে দোকানো বইছলাম, বইয়া দেখলাম, ও আরেকগে মোবাইলো দেখার, ওলা গেম খেলিয়া, খালি মার মার ধর ধর কইতে কইতে, ইতা হসপিটাল ভর্তি। এখন ইগুনো নি ওলা যাইনগি হসপিটাল। এই হুন বে, আমরা তো গিয়া তার দোকানো পান ঠান্ডা ওটা খাই, বুঝছস নি? অখন বেশি তো আর তার লগে কিচ্ছু মাতা যাইতো নায়। তে তার লগে আমরার একটা ভাইয়াপি সম্পর্ক, পান খাই, চা খাই, তা খাই, দোকানো গিয়া। দেখমু মাতিয়া, হে যুদি হুনে, হুনলে তো হুনছে, আর নাইলে তো নাই। হে যুদি মনো করে তার গুন আমার গুন আমার, বালা, তে তো আর হে তার মরবো। চল, যাইগি নাইলে অখন আর উঠি, এনু কিতা করতে বইয়া? ওই তে আর চল যাইগি। তোর ইগু মনে হয় আইতো নায়। যাইগি এনু আর যাইতাম আছলাম, ও ভাই আর যাইয়ার না। মার, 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 ওগুলো মার। আয়, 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 ওই, আমার পিছে, আমার পিছে। ওই, কি সামনের দিকে যা, ওই সামনের দিকে যা, ওই এনিমি আছে, এনিমি আছে, তাড়াতাড়ি যা, তাড়াতাড়ি যা। তোর পিছে এনিমি, তোর পিছে। ওই, নক করে লিছে, ওই, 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 নক করে লিছে। ওই, মার, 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 ওগুলো মার। ওই, তোর পিছে এনিমি। মার, তোর পিছে, তোর পিছে, তোর পিছে এনিমি। তোর পিছে, তোর পিছে। ওই আকাশ, তোমরা এটা কিতা খেলরায় বে? ওই দেখ, আমি আম পাইছি। ও, আমারে একটু দেস না খেলতে। ওই লো, তুই সামনে যা, পিছে যা, পিছে। ওই আকাশ, আমারে এক ম্যাচ খেলতে দেস না। ওই, এখন দাঁড়া, ব, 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 বেড়া দিস না, ওর। ওরে ভাই, দেস না ভাই। ও দেখ, আমার, ওই, ওই, ওই দেখ, আকাশ ভাই, দেস না, দেস না। ওই, অন তুই তোর মাথা উঠে জ্বালাই বাড়াই দিল, হর। দেস না। ওই, না, চুপচাপ বই থাক, পাড়া। চুপচাপ, অনো দেখার অইলে দেখ, নাইলে যাগি তুই। ওই, শানু, ইটা মোবাইল কিনিস তুই। এমন মোবাইল কিনমু তো। মার, মার, মার। তুই মোবাইল কিনিয়া তোরে আনিয়া দেখাইমু। ইয়া নাই কাম, ওই মোবাইল কিনতে পারি। বাড়িত গেলে বাপেরা তো বাদামও খাইতে পারি। শানু, খেল, খেল, খেল। আজকে বাড়িত গিয়া মোবাইল কিনিয়া চাইমু। তারা বেশি রাগ উঠায় না নি। ইয়া, ভাত করে আজকে যদি দিন না, তো পড়া উড়া বাদ দিলাম। আজকে মোবাইল কিনতে লাগবো, না দিলে আজকে। এ রাজ, এ রাজ, কিতা অইছে বে তোর? কিতা বে? বো, বো, বো। কিতা বে, কিতা অইছে তোর? তোর দিকে তো মন টন খারাপ। না, ও না, আকাশ তারা। আমি ও অনো দোকানো গেছলাম, অনো দোকান থাকি যাইয়ার বাড়িত, ও দেখলাম অনো আকাশ তারারে বইয়া গেম খেলের। আমি গিয়া কইছি, "আকাশ, আকাশ, দেস না ভাই, দেস না।" তারা আমারে কুদাইয়া উদাইয়া ফাটাইলো, তারা কইছে, "তুই মোবাইল কিনিস, তো দেখবে কিতা অয়।" এর বাদে আমারে গিলে গিলে ফাটাই দিছে। অতার লাগি এখন বাড়িত যাই গিয়া। আচ্ছা, আচ্ছা, শুন, আমরা হক্কলেই তো মোবাইল কিনিছি, আমরা হক্কলে এক লগে বইয়া যে মজা করিয়া খেলি গেম ইগু। তোরে তো কেউ মোবাইল দিত না ইতা গেম খেলার লাগিয়া। আমরা সবে মিলিয়া রাত্রে ঘুমানির আগে এক টিম মানে খেলি, আর যে মজা আয়, দুমদাম খালি খেলি, বন্দুকর গুল্লিয়ে বুঝা যায় গরুর কাঁপি যায়। ওই ধরো ভাই, আমি মোবাইল কিনিয়া তোর কাছে দিলাইমু, তুই আমারে ঠিক করি আরে, তুই তো আমরার লগে খেলবো, আমরা তোরে ঢুকাইমু। তুই এমনে আমরার লগে থাকতে থাকতে খেলাই শিখি যিবে। আমি প্রথম খেলা জানতাম না, ওটা কত কি ওই শানুয়ার আকাশ আমারে শিখাইছে। ওরা আমি যে আমার বুদ্ধি দিয়া আমি কিনছি, ওর কোনো মজা, তুইও কিন, তো তুইও খেলবে। তো সবে মিলে কি মানে, আর শানুয়ার আকাশরে আমরা দুইটা মিলে এমন দোয়া দিমু, তো বুঝবাই তাই। আরে তুই বুঝ, প্লেন থেকে ইতায় প্যারাশুট লইয়া লাফ মারইন। ওর পরে কিতা এগু পরে বাক্স, ওপরে বন্দুক দিল, আর গুল্লি মারলে বুঝা যায় ঘর ভাঙ্গিয়া যায়। এক ওই তা গুল্লির ড্যামেজ, মারলে মরি যিবো সিধা। আর ইতা চালানির কষ্ট, কিন্তু তোরে শিখাইমু আমি। সব মিলি এক লগে যখন খেলমু রে ভাই, তোর মজায় তুই পাগল অই যিবে খালি। আমি অখন গিয়া ভাই। কিনলা, কিনিলা, কিনিলা। ইলা যদি অয় রে ভাই, তে তো আমি মোবাইল কিনতেও লাগবো। গুল্লি দিয়া সবটা লাল করি ফেলাই দিমু। যাই। তে মোবাইল তো আরোগু কিনা অই যিবো, যাই, আমিও গিয়া ইতারে সুসংবাদ দিয়া আই। মাস্টারে পড়াশোনা দিছে, পড়রায় নি? ঠিক মতো পড়রায় নি? সুন্দর চলের তো পড়াশোনা? সবচেয়ে করি দিছি, এখন খালি ও ওটা শেষ অই গেছে। তো জানো নি, রাইত তারা সবকে মোবাইল কিনছইন, এর বাদে তারা কত সুন্দর গেম খেলইন, এর বাদে আমারে ছিড়াইন, আমারে একটা মোবাইল কিনা দেও না। সুন্দর করি পড়লে, বড় অইলে মোবাইল টোবাইল, ভালা ভালা মোবাইল দিমু, চাকরি চুকরি করবায় আস্তে আস্তে, বুঝছো না নি? পড়াশোনা মন দিয়া করলে সব কিছু পাইবায় আস্তে আস্তে। আর মানষে ছিড়াইলে ইটা তারা কত গেম, সুন্দর সুন্দর গেম খেলইন তারা, তারা এবার আমি কইছি, "আমারে একবার দেও না রাইত ভাই", তারা দেইন না। দেইন। এর বাদে তারা খালি চালাইন। ও তুমি দেও না, তো তারারে আমি ছিড়াইমু, দেখতে হবে। আচ্ছা, তুমি মন দিয়া পড়াশোনা করো। তুমি কত ভালা নানি। তোমারে আইজ টাউন লইয়া গেছি, বই কিনিয়া দিলাম, আইতে চুল কাটাইছি, এরপরে ঠান্ডা ঠান্ডা খাবাইছি। মন দিয়া পড়লে আমি মোবাইল কিনিয়া দিমু, সুন্দর করি, বুঝছো নি? ইতা রাগ করিয়া লাভ নাই, বুঝছো নি? পড়াশোনা করো, পড়া করলে সব কিছু, বুঝছো নি? পড়ো, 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 পড়লে মোবাইল একটু দুইটা কিনিয়া দিমু, মানষে ছিড়াইলে কিছু অইতো না, আমি নতুন করি দিমু, তো ডিজিটাল। তুমি পড়ো, সুন্দর করি মন টন দিয়া পড়ো। আমি টাউনো থুড়া যাইতাম, আইলে পরে তোমারে আমি চকলেট লইয়া আইবো, আইলে তোমার মন দিয়া পড়ো, আমি লইয়া দিমু, বুঝছো নি? তোমার আই গিয়া, হ্যাঁ, ও পড়ো মন দিয়া। আমারে খালি বুঝাইয়া যাইন, কে সব রকম সবার কাছে মোবাইল আছে, আমি আজকে গিয়ে সময় না, আমি গিয়ে পড়িলাই। খালি পড়ো, পড়ো, পড়ো। আর মোবাইল কিনিয়া দিন না, মোবাইল কিনিয়া দিন, পড়ো না মোবাইল, দেখি রাত্রে একটু টাইম, আমি একটু টাইম খেলি করবো। পড়তাম না। এটা আমার আরে শোভন দা, কিতা আরম্ভ করলা তুমি? তোমার দোকানো ওখানো খুঁজাইয়া মিলে না, কিছু মানে, কিছু বুঝিয়া না তোমার আমরা। কিতা অইছে রে বা তোমার? আইজ 2-3 দিন ধরি দোকানো দেখি না, দোকানো গিয়াও মিলে না তোমার, তোমার সমস্যা কিতা? কিতা কইতাম রে ভাই, আমার যে যন্ত্রণার মধ্যে পড়ছি, ইতা কইয়া লাভ নাই। দোকানোও যাইতাম কিতা আর থাকতাম কিতা, বউত যন্ত্রণার মধ্যে পড়ছি। অউ থুড়া খেত করছিলাম, অনর মধ্যে থুড়া ইয়ো করিয়ার, বুঝছো না নি? ইখান তো দেখিয়ার। কই থেকে আইরায় তুমি তা? অউ কাকুরেও আনছিলাম, আমারে থুড়া সাথ দিতা, অউ খেতর মধ্যে। এ শোভন দা, কিতা খবর? কই যাও? ওই তো দোকান থেকে আইলাম। যে রৌদ উঠছে, তালু উলু জ্বালাইলা। যে রৌদ উঠছে, ভাবছি গো, দোকানো বইয়া গরমর জ্বালায় আর বইতাম পারছি না। কই বাড়িত যাইয়ার গিয়া, গিয়া চান ফান করিয়া খাইয়া উইয়া আর আস্তে আস্তে বিকালে যাইমু ঠান্ডার সময়। ও, রইদ তো বেতালা, অখনো ইনো রইদ বেতালা। আচ্ছা শুনো, তোরা সাইডে আও, একটা কথা আছে। তোমারে সেবাত আনলাম কই, তোরা একটা মাত, অখন ইতার মোবাইলটা কে কিনেছে বা? আমি দিছি বা। ইগুন তোরে রে বা, ইস, মোবাইল গুন দিয়া যা সর্বনাশ, ইগুন পাগল অই যিবা, বুঝছো নি? তুমি বুঝো না তো। গেছলাম ওবায় দিয়া, ইতা স্কুল বাদ দিয়া মোবাইল লইয়া বইছইন, বইয়া খালি মার, মার, ধর, ধর, ইতা তো আমি নিজর চোখে দেখার অইবো। তার লাগি আমি কই বারো গিয়া তোমার দোকানো যাইমু, তোমার লগে থুড়া মাতিমু, তোমার তো আইয়া পাইলাম অনো রাস্তাত। কই ইতারে তো মোবাইল দেওয়া তখন ঠিক নায়। তারে ই বয়সে মোবাইল দিয়া নষ্ট করিয়া, ইতা পাগল অই যিবা, দুদিন পরে তুমি পাগল অইবা তখন। ইতার ব্যাপারে তুমি কিচ্ছু কইও না রে বা, বুঝছো না নি? ইতারে মোবাইল আমি কিনিয়া দিছি। আর অখন দিছো তো ঠিক আছে। ইতা মাত অখন মাতিয়া লাভ নাই। অখন আমি দোকান থাকি আইছি, স্নান টান করতাম, যে গরম লাগের, আমি অখন বাড়িত যাইয়ার গি, খারাপ পাইও না, ইতা মাত মাতিও না রে বা, বুঝছো না নি? এটা আমি আমার বুঝমু পরে। চো, অখন আই, ঠিক আছে? যাও, ঠিক আছে। হালার বালা মাত মাতলাম, চামড়াত লাগছে না। যা বুঝবে, বুঝবে সময় দৌড়িবে। হালার বাতিজারে তো তুকাইয়া মিলে না বাড়িত, ইনো বন্ধ কিতা করে? হাকু, তুমি কিতা করো? অনুভব, আমি আইয়ার। তুমি ইনো কিতা করো, হাকু? আরে, তোমারে বাড়িত গিয়া তুকাই। হাকু, কিতা অইছে তোমার লগে? হাকু, তোমার লাগি চকলেট আনছি তো, দেখি, দেখি, ওদিকে উঠো, উঠো, উঠো। দেখি, এই রোদির মাঝে যে তুমি, না, না, চকলেট, আমি তোমার লাগি চকলেট আনছি তো। তুমি এই রোদির মাঝে, এখনো রোদ রইছে, রোদির মাঝে আইছো তুমি, তুমি চকলেট ধরো আগে। আহা, রাগ করো না, তুমি ইতা করো কেনে? রাখো, হাকুয়ে দিছি তো। সবে মোবাইল কিনছে, রাহিদে কিনছে, আকাশে কিনছে, আমারে কিনিয়া রাহিদে আকাশে কিনছে তো আমি বুঝছি, এটা তোমারে আমি অনো গিয়া মাতিমু আমি আগে। চকলেটটা তুমি ধরো আতো। তারার অবস্থা কিতা আমি তোমারে এখন গিয়া কইমু। ইতা করো কেনে? না, তুমি ইয়ে, তারা আমারে ডেইলি ছিড়া, তারা ডিম বানাইয়া খেলা আমারে ইয়ে। কে ছিড়া? এর বাদে তোমরা পড়ানির সময় খালি একটু দও ইয়ে, অনলাইন ক্লাস দেখিয়া আর দও না। হ্যাঁ, কে ছিড়া তোমারে? ও রাহিদ তারা। রাহিদ তারার অবস্থা তো তুমি জানো না। রাহিদে কিনছে, আকাশে কিনছে, তোমরা মোবাইল না। আহা, তুমি ইতা করো না, কাকু। তুমি, আমি চকলেট ওগু তোমার লাগি আনছি, তুমি চকলেট ওগু আতো রাখো আর আমার কথা শুনো। রাহিদ আর আকাশ, রাহিদ আর আকাশর বাপে এখন পাগল অইয়া ঘুরার। তুমি এখন নিরাই বও চাইন নুনু, কাকুর কথা। তোমারে মোবাইল দেওয়া অইবো, তুমি একটু বড় অও, তুমি সুন্দর করি পড়াশোনা করো, তুমি বালা মার্কে পাস করলে তোমারে মোবাইল দেওয়া অইবো, তুমি একটু বড় অও। কাকু কইছি দিমু। তুমি একটু বড়, তুমি রাহিদ তারার চিন্তা করি লাভ নাই, তুমি রাহিদ তারার মতো নায়, তুমি তোমার মতো, বুঝছো নি? তুমি রাহিদ তারা মোবাইল লইছে করি তুমি মোবাইল লইতায় নি? তারার মতো চলো, গরম লাগে রে নু। তুমি চলো, চকলেট খাও, আর আমারে আমরা বিকালে খেলা জাগাত লইয়া যাইবা। বিকালে আমি খেলা জাগাত লইয়া যাইমু তোমারে। কাকু কইছি তো, তুমি এবার চকলেট ওগু খাও আর চলো কাকুর লগে। এনু রোদ লাগে, রোদের মধ্যে কালা অই যিবা। আও। রন্দা, কিতা করো? তাড়াতাড়ি একটা বান্ধব ভাই, যাইতে লাগে। ইমার্জেন্সি। আকুল ভাই, তোমারে বড় মনে মনে খুঁজছিলাম, তোমারে একটু পাওয়া লাগে, তোমার লগে একটা জরুরি কথা আছে আমার। আচ্ছা, রন্দা, আমার তো তাড়াতাড়ি আছে, ও বাড়িত আগু মাস্টার বাড়ি রইছে, ওরে আনতে লাগে। তুমি আমার ফান্ডটা তাড়াতাড়ি দিলাও, আর সবটা আটাইয়া যেটা ইয়া, আমার বাড়িত আইও, অনো ফ্রিভাবে মাতমু, বুঝছো নি? আর অখন আমি খুবই ব্যস্ত, তারে আনা লাগবে, মাস্টার বাড়ি শেষ অই গেছে, বুঝছো নি? এক দুই কাপ চা খাইয়া, আর অনো শান্তিভাবে তো মাতিমু। আচ্ছা রে বা, তে ফান্ডটা লইয়া যাও, আর আমি মোটামুটি সন্ধ্যার পরেউ আইমু তোমার বাসাত, বুঝছো নি? আকুল ভাই, ও আকুল ভাই। ও! বাড়িত আছো নি? ও না নি? অয়, অয়। ও, ঘরো আছি, আও, আও। ও, তোমারে যে কইছিলাম, দোকান ঘর বন্ধ করিয়া, ও আইলাম। আচ্ছা, আচ্ছা, বও। আইজ তো ভালা অইছে, সারাদিন পরিশ্রম অইছে না নি? মনো আছে তোমার কথা, তুমি যেন আইবায়। পুরাটা পাগল অই গেছে, মোবাইল দিতাম। ওই তো কদিন পরে পড়াশোনা করো, পান টান খাও। ও দোকান বন্ধ করিয়া পান একটা খাইয়া আইছি, মুখো দিয়া আইছি। পান উন লাগতো না। তোমার লগে একটা জরুরি কথা, এর লাগি আইলাম। অনো আইও, অনো আইলে ভালা অইবো, ফ্যানর বাতাস টাতাস লাগবো, ইনো গরম লাগে তো, অনো আইও। কও চাইন, কিতা ব্যাপার সুমনদা? আমার ভাতিজা দুইটারে অখানো স্কুলর সুবিধা আছিল না, এর লাগি আনলাম আমার অখানো, বুঝছো নি? আনার পরে অখন দেখা যায় ইতায় রাত্রে ঘুমাইন না। ইতা কিতা কইলা বা সুমনদা? রাইত ইতা কিতা করইন? এরপরে দুনোটারে জিগাইলাম, "ওই কিতা অইছে বে? ওই তোর কিতা অইছে বে?" এরপরে কয় কিতা, তারা বুলে গেম খেলে। ইতা কিতা হুনাইলা বা সুমনদা? ইতা কি জাত গেম? ইতা তো আর কুনুদিন হুনলাম না বা। অতাও চলের রে বা বাড়িত নাটক। তো মোবাইলো পড়াশোনা অয়, আর ইলা যেন গেম খেলাইরা, ইতা তো শুনছি না। তো আমার এগু অনো পড়াত বইছে, বইয়া আত কাটুয়ার, পাও কাটুয়ার, মাথা কাটুয়ার, বুঝছো না নি? তার কুনতে বুলে মোবাইল কিনি লিছো, অখন হে পাগল অই গেছে, তারে আমি একটা মোবাইল দিতাম। তোমার ইতা শুনিয়া আমার তো অখন দিলে খালি দরদ দরদ করে। আর কয়েকটা দিন দেখো, মোবাইল টোবাইল দিও না। আচ্ছা তে, তুমি কইছো যখন তে আমি মোবাইল টোবাইল সরাইয়া দেখি 2-4 দিন। আমি যে যাইমু বারইয়া, আমার জানে খালি দক্কার দক্কার করে। তুমারও এগু আছে, এরলাগি তুমার কাছে আইলাম, আইয়া দেখি তুমার কাছে কুনু পরামর্শ পাইনি। ইতা তো খালি গেমও খেলরা, আর তো কিচ্ছু না। ইতা কয়টা দিন দেখো, আর ইতা চিন্তা ভাবনা করমু আমিও। অখানো থাকো, তে আমি অখন উঠি, আর পরে দেখা অইবো, পরে তুমার লগে কথাবার্তা অইবো নে, ঠিক আছে? আমি অখন আই। এ কিতা হুনাইলো কি? অতার লাগি আমার এই যে পরে না, আত খাজুয়ায়, পাও খাজুয়ায়, তার লগর অগুনতে হুনাইছইন মনে কয় মোবাইলর কথা, ইগিও তো চিনছে অখন মোবাইলর কথা, অখন মোবাইল দিয়া নি, আধা রাইত উঠিয়া নি কয়, "ধর, ধর, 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 মার, মার, মার।" ই বড় চিন্তার বিষয় আমার গেছে। আমি থাকি না বাড়ি ঘরে, আর হে অখন মোবাইল লইয়া যুদি ই সমস্যা করে, তো বড় টেনশনর কথা। বাদে নি ইগুরে এই দশা ধরে, তে একটা চিন্তার বিষয়। ইগুরে মোবাইল টোবাইল কিনিয়া দেওয়া যাইতো নায়, খুব চিন্তার বিষয়। ও, তা পরে চিন্তা করমু, অখন যাইতাম না কুনবা, অখন যাই গিয়া, পরে চিন্তা করমু। ও ইকবাল, কিতা করো ইনো? না, অনো দাঁড়াই থাকছি গরমর মাঝে। কই যাইরায় তুমি? না, বিকাল অই যার, দোকানটা খোলা যার। একটা মাত মাততাম আছিল তুমার লগে। আচ্ছা, কিতা সম্বন্ধে মাত কও চাইন, গরমও লাগের, কও। ইকবাল, সুমনর লগে দেখা অইছিল আমার। সুমনে আমারে কইলো, ভাতিজা দুগুরে বুলে মোবাইল কিনিয়া দিছি, অখন বুলে ইতা বুলে গেম খেলো। তে হে কয় মোবাইল কিতার লাগি কিনিয়া দিলাম, তে ও ইতা স্কুলো যাইন না, ইতার সম্পর্কে আমার কিচ্ছু শুনলে ভালা লাগে না, বুঝছো না নি? ইতা ভালা লাগে না। হে খালি পাইলেউ অতা করে, বুঝছো না নি? ইতা আমি শুনতে চাই না। হুনো স্বপনদা, আমার মনে অয় সুমনে যেতা কইছে ভালাউ কইছে। তুমি মনে অয় বিষয়টা দেখছো না এখনো, দেখলে কইতায় পারলায় অনে। খারাপ পাইও না তুমি, হেও তুমারে কইছে, আমিও তুমারে কইয়ার, ভালার লাগি কইয়ার। আচ্ছা রে ভাই, ইকবাল ভাই, আমি বুঝছি তুমার কথা, সুমনর কথা। অখন আমার সময় নাই, আমি যাইয়ার গি দোকানো, বুঝছো নি? ভালা কথা হিজে না, হিজবো সময় আইলে। যেদিন সময় আইবো, এদিন কুন্তা তুকাইয়া পাইতায় নায়। আমার কিতা, আমার তো কুনু ব্যাংক নাই ইনো, হুদা অনো বক বক করিয়ার, যাইগি আমি ভাই। ইগিও পায়, ইগিও কয়, সুমনেও কয়, আর ইকবালেও কয়। খালি আমার ভাতিজাইন নষ্ট অই গেছে, নষ্ট অই গেছে, খালি আমার পিছে লাগি থাকছে। এই, স্বপনদা নি? ও বাউ, ও দেখো, তাল। কইছলাম তো, ও দেখ অবস্থা। কিতা অইছে রে বা? দেখো, দেখ, লেসু গাছ কিতা কথা। ও সুমন রে, কিতা কইছস রে ইতা? আমারে না কইয়া অখন যাও ভাই। সুমন, ও কিতা কইলে রে তুই? আরে বা, আমার লগে মানে আমার যাও, দেখো গিয়া, আগে কইছলাম কানেদি গেছিল, অখন দেখো গিয়া লেসু গাছর তলে কিতা কররা ইতা, যাও। ও বাবা রে, ও বাঁচি যা রে। ওই সুমন কই রে? আকুল কই রে? ও আকুল রে, ও একরাম রে, গাড়ি কই রে? ও আর গাড়ি লইয়া আয় রে। কি ভুলটা করলাম? থাকতো বা কেমনে? যেগিয়ে যেতা কইছে, অগুরে গাইলাইছি। আইজ আমার ই দশা। সুমন আইছিল, তারে গাইলাই উলাইয়া দিলাম, তার কথাও শুনলাম না। ইকবালও আইলো, এও বুঝাইলো, তার বুঝও শুনলাম না। অখন আমার লগে কেউ নাই রে বা, কই যাইতাম? একটারও কথা শুনছি না। ও সুমনদা। একটারও কথা শুনছি না, একটারও কথা শুনছি না। হায় রে। ও সুমনদা, ও সুমনদা, ইতার খবর কিতা বা? হায় রে, কেউরর কথা শুনছি না, কেউরর কথা শুনছি না। আইজ আমার এই দুর্গতিটা অইছে রে বা, ভাই রে। ও সুমনদা, কান্দিও না, আইছি তো এমনে তো তুমার লাগি আইছি। ও সুমনদা, কান্দিও না বাপু। ও সুমনদা, উঠো তে, কান্দিও না। আইছি তো, এমনে তো আইছি তো তুমার লাগি। আও, অনো বই। সুমনদা, তুমারে হসপিটাল তুকাইয়া পাইছি না, অখন আইছি তুমার বাড়িত। এখন আমার একটা কথা শুনো, কিছু কিছু সময় ভাই বন্ধু আত্মীয় স্বজনর কথা শুনা লাগে। তুমি কেউরর কথা শুনছো না, ধরো তুমি যেতা করো অতাউ ঠিক। তুমি তুমার দুই ভাতিজারে এখন তো কওয়ার ভাষাও নাই। আচ্ছা, এখন যেটা অওয়ার অই গেছে, এখন তো আর কিচ্ছু করার নাই। রে বাবা, এই তুমরার কথা না শুনায় আইজ আমার কত বড় সুমন দা, কান্দিও না, কান্দিও না, আইছি তো, এরপরে তো আইছি। আরে, এই বল রে বাবা, এই তুমরার কথা না শুনায়। বাড়িত এমনেও মানুষ নাই, কান্দিয়াও কিতা অইবো? লগে চলো, হতারে গিয়াও দেখিলিমু, আর বাইরা চাইরটা খাইয়াও আইমু। শুনো সুমন দা, গেম তো বালা জিনিস, পোলাপানে তো গেম খেলবো, কিন্তু এমন ভাবে গেম খেলা ঠিক নায়। সারাদিন দৌড় দৌড়, মার মার, আয় আয়, যা যা, খালি মোবাইলউ, যেবায় যাইবায় ওবায় তারার খালি মোবাইল। তো তুমারেও বুঝাইছি, তুমিও বুঝ মানছো না। এ ভাই, তুমরার কথা না শুনার আমার এই ফল। আজকে তুমার ভুল তুমি বুঝতে পারছো, ওটাও ধন্য, কিন্তু হিতাও গেছইন গি হসপিটাল। চলো আমার লগে।